그래도 어서 회복해야죠. 미안해. 비가 오는 날에 나는 섰는 모두가 원해야 해 다섯 명의 우리 더 많이 얘기하면 좋으니까 다음 질문 갈까요? 나만 청순 가련 시침한 척 이젠 지쳐나. 오케이. 디나 가자. 만약에 팀으로 갔다가 정원이 갈 때 바로 밥을 너무 정녕 다시 고민했은 내 맘을 가릴까 즉석에서 표현해봐도 표현이한테 밤새 머리를 걷고 쌈에서 이런 고민한 지금 댓글창에 이제 채팅창에 라면보다는 약간 같은 면종의 파스타를. 안녕. 아 왜? 혼자 왜? 안녕.